안녕하세요. 콩살TV 김농부입니다. 농부들은 약을 치기 위해서 여러 가지 많은 준비를 합니다. 방독면을 쓰기도 하고요. 네, 그리고 장화를 신기도 합니다. 비옷을 입기도 하고 비옷을 입기도 하죠. 네, 약을 치기 위해서 이렇게 열심히 노력하지만 정작 우리 몸에 약이 묻는 순간은 따로 있습니다. 언제냐면 약을 섞을 때 약병을 딴다든지 아니면 이제 가루약을 붓는다든지 이럴 때 농부들의 몸에 농약이 묻기가 십상입니다. 그리고 몸에 약이 묻는 것뿐만 아니라 약을 섞는 과정이 굉장히 번거롭기도 합니다. 큰 통에 약을 태우면 제대로 안 섞일까봐 작은 통에다가 물을 조금 넣고 먼저 약을 갠 다음에 이걸 다시 큰 통에 섞는 그런 번거로운 과정을 거치거든요. 근데 그때 정말로 이제 다양한 방법들을 동원하기도 하죠. 그래서 이런 거, 이런 거, 이런 것까지. 이렇게 약을 섞어서 농약을 다 치고 나서도 문제가 남아있는 게 농약병에 남아있는 잔류된 농약들이 굉장히 많다는 겁니다. 이거는 농약을 분리수거할 때도 문제가 되고, 농민들의 입장으로 봐서는 이 비싼 농약을 끝까지 다 사용하지 못하고 병에 묻혀서 이제 배출을 해야 된다는 게 경제적으로도 큰 손실을 가져오게 됩니다. 요즘 코로나 백신도 그 약병의 잔여량이 없이 끝까지 이제 주사할 수 있는 이제 그런 주사기도 개발되고 하잖아요. 이렇게 농민들이 농약을 태우는 과정에서 일어날 수 있는 몇 가지 문제점 한 방에 해결할 수 있는 제품이 있다는 얘기를 들었거든요. 그래서 오늘은 회사를 한번 직접 찾아가서 어떻게 이렇게 혁신적인 제품을 만들게 됐는지 이야기를 한번 들어보려고 합니다. 예, 가까운 데 있어요. 경북 의성이고 찾아가서 그 이야기를 들어봤으면 좋겠습니다. 어릴 때 제 아버지가 옛날에 자전거방을 하셨어요. 그거를 어릴 때부터 보고 크면서 큰형님 맡아 하시다가 제가 같이 하면서 나중에 제가 맡게 되었습니다. 농민들하고 가까이 있으면서 수리를 계속 하다 보니까 농민들이 필요한 부분을 해결해 주기 위해서 하다가 개발 쪽을 하게 됐습니다. 그래서 농사 지시는 분들이 불편한 점 이야기 하다 보면은 이제 그걸 해결 방법을 찾다 보니까 이제 자꾸 새로운 기계를 만들게 됐습니다. 처음에는 제조 쪽 비율이라 해봐야 조금밖에 안 됐었는데 지금은 이제 반 이상이 이제 제조 쪽을 하고 있습니다. 매출에. 아무래도 이제 거리가 멀다 보니까 뭘 한 가지를 만들려 해도 대구 쪽으로 나가야 되고, 자재도 그렇고, 가공도 그렇고, 이제 그런 부분이 좀 힘들고, 그러다 보니까 이제 자꾸 이제 거기에 필요한 공구를 자꾸 사게 되니까 그런 쪽 투자를 이제 많이 하게 되더라고요. 인력 문제도 이제 수리할 때야 수리하는 사람 몇 명이 있으면 되지만 제조 쪽을 하게 되니까 거기에 필요한 인력들 이제 채용하기가 좀 아무래도 시골이니까 조건이 안 좋으니까 좀 힘든 그런 상황입니다. 젊은 친구들이 이제 수리 쪽에 이제 내가 오래 했으니까 기술적인 부분에서 인정해 주는 부분이 많아서 젊은 친구들이 배우려고 이렇게 들어오는 상황이라서 다른 데서 보면 좀 부러워하는 그런 상황입니다. 농업용 전동 고수 작업차가 우리나라에 제가 최초로 만들었고, 과수 쪽에 고지 방제 유독이라고 이제 약을 높은 나무 가지에 보낼 수 있도록 쉽게 빨리 보낼 수 있도록 하는 장치, 제주도 특성에 맞게 이제 조그만 운반차도 지금 개발해서 지금 양산하고 있는 그런 상태입니다. 농약 희석기는 이제 농약을 칠 때 농약이 잘게 안 부서져서 밑에 막 깔아앉기나 이런 부분, 이제 그런 부분을 듣고 개발을 하게 됐는데,
양산을 해서 판매를 하려니까 이 세척 부분이 없어서 판매할 수 있는 조건이 안 돼서 뭐 처음에 생산한 거는 다 그냥 버리다시피 하고, 뭐 우리가 농약을 100%다 쓴다 하는 개념, 그 다음에 정부 차원에서는 빈병 자체가 일반 쓰레기도 나가도 되니까 그 처리 비용 문제, 그런 부분을 줄일 수 있기 때문에 꼭 써야 안 되겠나. 단가적인 면에서 비싸다는 그런 저거를 많이 이제 뭐 문의도 하고 오면은 하는데, 실질적으로 써보신 분들은 그 돈 값어치 한다고 그렇게 이야기했습니다. 일단은 개운하고, 뭐 병을 깨끗하게 씻어가 내보내니까 개운하고, 농약 자체를 100% 쓸 수 있다 하는 거. 그리고 일반적인 그 약 치시는 분, 농사 지시는 분들은 약을 내가 통에 여가 ges을 때 처음에 나가는 약하고 마지막에 나가는 약이 똑같다는 생각은 다 안 하십니다. 마지막에 있는 게 이제 점백이라는 생각, 그런 생각을 가지고 있는데, 희석기를 쓰게 되면은 처음과 끝이 차이가 별로 안 난다는 겁니다. 방제 효과가 그만큼 좋은 거죠, 아무래도. 병에 남아있는 그 잔류농약 자체가 뭐 환경적으로도 엄청난 문제가 되지만, 농가분들로 봐서는 그 요즘 병 사이즈가 작은 거에 좀 걸쭉한 약 같은 경우는 남아있는 양을 프로테이저로 따졌을 때는 엄청난 양이기 때문에 농약 자체를 묽게 친다는 거죠. 그러니까 이제 병해충 방제에도 아무래도 많이 손해를 보고 있는 상황이라고 생각합니다. 내가 왜 이런 걸 만들고 있을까? 뭐 그런 이유가 있을까요, 혹시? 어릴 때부터 이제 기계 쪽에 관심이 많고 이러다 보니까, 또 이제 뭐든지 힘든 부분을 쉽게 할 수 있는 방법이 있으면 해야 된다는 생각에, 그리고 농사 짓는 게 솔직히 이렇게 그 사람이 없기 때문에 기계화로 가야 된다고 생각을 합니다. 그렇다 보니까 거기에 필요한 부분을 어쨌든 만들어서 농사 짓는 사람이 좀 편하게 할 수 있는 그런 부분을 찾다가 보니까 자꾸 이렇게 하게 되고, 또 제 자신이 이런 그 자체를 좋아해서 뭐 개발하려고 이렇게 머리에 떠오르는 게 있으면은 잠도 안 자고 솔직히 이렇게 뭐 할 때도 참 많습니다. 어쨌든 농사 지으시는 분들이 제가 만든 제품을 가지고 편하게 사용할 수 있는 그런 저거에서 고맙다 이럴 때가 이제 제일 뿌듯하고, 농촌 발전에 내가 이제 기여하고 있다 하는 그런 마음에 계속 일을 하고 있기 때문에 그게 제일 좀 뿌듯한 그런 상황입니다. 저로 인해서 농사 지으시는 분들이 편하게 일할 수 있다. 그거. 처음에 농사 지으신 분들도 뭐 내가 몇 년 하고 튀어야지 이런 식으로 말을 하시는데, 내가 알기로는 아마 움직일 수 있으면 농사를 지으실 것 같아요. 저도 맨 똑같다고 생각합니다. 제가 움직일 수 있으면 아마 이 내 작업 공간이 그냥 이렇게 쉼터고 놀이터가 아니겠나 싶은 그런 생각이